হ্যাঁ? ইয়া মালিক, আমরা তো তুমার বাড়িত যাইতাম আছলাম বারো। আমার বাড়িত গিয়া পাইবা কিলা, আমি তো বাজারেদি বার অই গেছি। আচ্ছা, কিতা লাগি যাইতা কও চাই হুনি? ও দেখো চাইন রে বা কটাই ভাই, তুমার লাগি আমরা নানি রাইতরে দিন কররাম আর দিনরে রাইত কররাম, আর তুমি ইটা কইরায় আমরা কিতার লাগি আইছি। ওরে বা চাচা, তুমার লাগি যে কষ্ট কররাম, বুঝছো নি? মানষর বাড়ি বাড়ি গিয়া খালি তুমার লাগি ভোট খুজরাম বা। ওরে বা, আমার লাগি তুমি তাইন কষ্ট কররায়, বুঝছো নি? আর ইলেকশনো খাড়াইছো তুমাতান ভরসায়। শরম দিও না রে বা কটাই ভাই, ই এলাকার ভরসা অইলায় গি তুমি, আর উঠিয়া কইরায় আমরার ভরসায়। ওই, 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 ওবা, হুনো মন্তাজ চাচা, যেলা নউক রে বাবা, ওলা নু আমরার কটাই চাচারে পাশ করাইতে অইবো। আচ্ছা, এরে, কও চাই, এখন আমি কিতা করতাম পারি? আমি একটু বাজারো যাইতাম, বুঝছো নি? আমার সময় একটু কম। যে কারণে আপনার বাড়িত যাইতাম আছলাম আর কি, নির্বাচনর হকলতা আমরা আটাইলিছি, আর নমিনেশনর তো তারিখ আইছে না নি, কম নাই। ও কইতাম চাইরাম ও কত চাচা তুমারে, যে ভোটার অকল আছইন, ভোটার অকলর লগে আমরা ফুরাইছি। কিতা ফুরাইছো? হায় রে বাবা, ও তো কথা বা, পার পিস, মাথা পিছে অইলে 3000 করি দিবায় তুমি। ভোট নাই নি? ও। আচ্ছা, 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 বড় ভালা কাম করছো দেখি আর। তে কইতাম চাইরাম চাচা, টেকা গুনতান কুন দিন দিবায়? ওবা মনাই মিয়া, এখনো তো নমিনেশন ফরম তুললাম না বা। নমিনেশন ফরমটা তুললে, তুলিয়া জমা দিলে, এখনো তো বউত কাম বাকি রইছে। এরপরে তুমাতানরে লইয়া বইমুনে। এরে কটাই ভাই, বেশি দেরি করলে তো অইতো নায়, ভোটার অকল ফিসকি যাইবা, বউত কষ্ট করি এরারে দলা করছি। আচ্ছা, এক কাম করো, তুমাতানরে আমি সময় মতো ডাকাইমুনে, আমি হউ কামগুলা আটাইলাই, বুঝছো নি? আচ্ছা, আচ্ছা। এরপরে তুমি যেন আইয়া যেলা যেতা অয় নিবায়, যাও। আচ্ছা, আচ্ছা, যাইরাম, আসসালামু আলাইকুম। আচ্ছা, যাই। ওয়ালাইকুম আসসালাম। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। তারা কোনটা করেছে আমি নিজেও জানি না। বালা, বালা, ইতা কর্মী পাইতায় কই, পাইতায় কই। না করছি নির্বাচন খেলতা না। না, তাইন আখতা ধরি এখন নির্বাচন খেলতা। কি দরকার নির্বাচন খেলা? হ্যাঁ? স্বাভাবিকভাবে রাস্তাঘাটে আটা যায় না। মশারি একটা নেওয়া লাগবো, মশায় যে কামড়ানি কামড়াইছে রাইত। ইয়া আল্লাহ, আফজল ভাই নি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সালাম আলাইকুম চাচা, ভালা আছইন? সালাম আর কররায় তো, ঠিক আছে, ওয়ালাইকুম সালাম। অইলে চাচারে দেখিয়া মুখ অবায় মারিলা, কিতা মনে না, আমার একটু দরকার আছিল, আমার বাড়িত ব্যাক করতাম। তুমি ব্যাক কররায় রে বাবা, ভাতিজা, আর তুমার বাপর লাগি দিন রাইত ঘুম নাই, বুঝছো নি? আটতে আটতে পাওয়ে আতে শিবার, এর বাদে মশা মারতে মারতে আত লাল। হিসাব করি দেখছি 200 গ্রাম রক্ত অইবো, খাই ফালাইছে মশায়, অউ তুমার বাপর লাগি। আর তুমি কররায় আমরার লগে তা তিলিস মাতি। ওরে বাপ, বেটা যা কইরা, একবারে হাছা কইরা, এক কালাম মিছা বেটায় মাতিরা না, বুঝছো নি? গতকাল সারা রাইত আছলাম আমরা ফুবর গাঁওত, মানষর বাড়ির সিফায়, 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 বুঝছো নি? দেখরাম কুন পাড়িত আইয়া হামাই যার গাঁওত। বাদে এক বাড়ির পিছে বাজারর সিফাত আমি আর মন্তাজ চাচা রাইত 3টার সময় এমন ফর দেওয়া দিরাম, বুঝছো নি? বাদে বেটার আর আমার চউখ লাগি গেছে, কইতাম পারি না, ঘুমাই গেছলাম রাইত 3টা বাজে। এর মাঝে নু হারছিন বেটারে দুরা আপে কামড় মারি গিয়া। কামড় মারি। আল্লাহ মাবুদ, অখন আমি কিতা করতাম? মন্তাজ চাচা, হ্যাঁ? আমারে অখন যাইতে দেও, তুমাতান যা দরকার তুমি তাইন আব্বার লগে বুঝিও, আমি অখন যাই। দেখরে নি বে মনাই, আমরা করি মাই মাই, আর মাইর চকুত পানি নাই, ও বেটা। ওতা কিতা মাতরে, কটাই মিয়া যখন নানি নির্বাচনো খাড়া অই গেছইন, আমরা তান লাগি গলা পানিত লামি দিতাম। আচ্ছা, অখন আমি কিতা করতাম আপনারার লাগি? ই কিতা মাতে বা? উবা রে বা, আমি মাতরাম। হুনো রে বা আফজল, তুমার আব্বার লাগি আমরা অত কষ্ট করি। তুমার আব্বা যেতা পয়সা দেইন, আমরা ইতা সার খরচ অয়। বুঝছো? ওই না। অখন তুমি এক কাম করো, তুমার জেবেদি বিসমিল্লাহ কইয়া আত আড়াও। আত আড়াও। আর যা পারো, আমরারে দেও। দেও। আমার বাপর লাগি আপনারা দৌড়িরা। আপনারা টেকা পয়সা লাগে বাপর কাছ থাকি নিন যেন, আমি কুনু টেকা পয়সা ইয়া, তুমি তো মালিক বাবা, তুমি প্রার্থীর ফুয়া বা আফজল। তুমি পকেটদি আত আড়াও, পকেটদি আত আড়াও। আশ্চর্য মানুষ, ইতা জুরে লইলিবা নি আপনে? ওই দেখো বা। তে পাস করবা কিলা বা? পাস করবা কিলান বা? তার লাগি আমরা অত কষ্ট করি যাম। কাইলকু বেটারে হারছিন দুরা আপে কামড় মারি যা, কইলাম না নি, পয়সা আর তে মানষর ঘরর সামনে দি যাইতে, তে আপনারা বাজারর সিফাত কেনে, পিছে পিছে কিতার লাগি? বাজারর সিফাত যাই রে ভাই, বুঝছো নি আফজল, একমাত্র তুমার বাপ কটাই মিয়ার লাগি। বাজারর সিফাত গিয়া রাইত লুকাইয়া আমি আর মন্তাজ চাচা বই থাকি। দেখি অন্য কুনু প্রার্থী আইয়া কুনু ভোটাররে টেকা দিয়া ভোট লইয়া নের কিনি। ও, ওতার লাগি। অখন তুমি দিরায় না 1 টেকা, আমরারে সার খরচ। ও আফজল, ওই যে কটাই ভাইর লাগি দৌড়িরাম, আটনি খাটনি কররাম না নি, ইখান বড় বিষয় নায়, তাইন খাড়া অইছইন, তাইন আমরার মূল্যবান একজন মানুষ, তান লাগি তো আমরা খাটতামউ না নি, তান লাগি তো আমরা দৌড়াদৌড়ি করতাম, ইখান বড় বিষয় না। ঘটনা অইছে আত খানারা সকালে বনরুটি খাইয়া বারইছি, বেটা এখনো কুন্তা খাইছি না, দয়া ভাবিয়া তো চাচারে দিতে। রে বা, তুমি তাইন একটা আরম্ভ করছো, রাস্তাঘাটে বারইল যায় না তুমাতান মতো কিছু মানষর কারণে, বুঝছো নি? আচ্ছা, ইতা বাদ দেও। আমার পকেটো অখন টেকা নগদ নাই। যো, তুমাতান বিকাশ নাম্বার আছে নি? বিকাশ দি দিতে তুলতাম রে ভাই, তে আরো খরচ যাইবো গিয়া, তারে 20 টেকা করি নে। যা আছে পকেট থাকি দিলা। পকেটো আমার 1 টেকাও নাই, আমি এমনে বার অইছি, আমার পকেট খালি। দুয়াই আল্লাহর দুয়াই নিছো, তুমি প্রার্থীর ফুয়া বা। তুমার কাছে অখন কইরা পকেটো টেকা নাই, ইতা কইলে মানষে বিশ্বাস করবো। আমি পকেটো লইয়া চক্কর দেই না রে বা, তুমার নাম্বার তো আমার কাছে আছে। আমারটা তুলি, গুটা দিস না, গুটা দিস না। আমারটা রাখো। না। তুমার নাম্বার আছে আমার কাছে, মনে হয়। আমারটা চালি দি, ওই যে আমারটা তো চালু অইবো। ও, রাখ দিছলাম, না, দেও গো আমার। ও, ওগুনি, আচ্ছা। ওগো আমার, ওগো আমার। আচ্ছা, তে আমি যাই কি? আচ্ছা, যা। বিকাশে দিলাই মনে। আচ্ছা, এরে, নিশ্চয়ই 1 টেকা 5000 দিবি। আচ্ছা। আচ্ছা রে বা ভাই, পকেট ভরবো নে, আমারে একটু শান্তি দেও তুমি। আমরার লাগি না রে বা, তোমার বাপর লাগি বাটরা। ওই, ওই, ওই। এগু তো দেখিয়ার কটাইর ফুয়া, এগু আর কিপটা ভাই। কিপটা নায়, বেশি নি তাতাইলিরাম ইদানিং। না, না, প্রার্থীর ফুয়া আর ই যে বাটে কিপটামি করে। রা, সকাল। অখন